రాష్ట్రంలో ఉష్ణోగ్రతలు పడిపోయాయి. పల్లె పట్టణాన్ని పడిసం పట్టి పీడిస్తోంది. జ్వరం, జలుబు, దగ్గుతో జనం బాధపడుతున్నారు. ప్రజలు ఆందోళన చెందవద్దని, ఇదంతా సాధారణమేనని వైద్య నిపుణులు అంటున్నారు. పిల్లలకు తీవ్ర జ్వరం, ఆయాసం, ఆడుకోలేకపోవడం వంటి లక్షణాలు ఉంటేనే వెంటనే దవాఖానకు తీసుకెళ్లాలని సూచిస్తున్నారు. రాష్ట్రంలో ఉష్ణోగ్రతలు ఒక్కసారిగా పడిపోయాయి. దీంతో పల్లె పట్నం తేడా లేకుండా ప్రతి ఇంట్లో కనీసం ఒక్కసారైనా జలుబు దగ్గుతో బాధపడుతున్నారు. ముఖ్యంగా పిల్లలను పడిశం పట్టి పీడిస్తున్నది. మరోవైపు కోవిడ్ కేసులు పెరుగుతుండడంతో వచ్చింది సాధారణ బలిబేనా కాదా అనే అనుమానం చాలా మందిలో మెదులుతున్నది. అయితే ప్రజలు అలాంటి ఆందోళన చెందాల్సిన అవసరం లేదని, ఉష్ణోగ్రతలు పడిపోయినప్పుడు జ్వరం, జలుబు, దగ్గు వంటివి సాధారణమేనని వైద్య నిపుణులు అంటున్నారు. ఇలాంటి లక్షణాలతో దవాఖానాలకు వస్తున్న వారి సంఖ్య కాస్త ఎక్కువగానే ఉన్నా సీజనల్ జ్వరాల మాదిరిగా లేదని స్పష్టం చేస్తున్నారు. ఉదాహరణకు హైదరాబాద్ లోని నీలోఫర్ దవాఖానాలో సెప్టెంబర్, అక్టోబర్ సమయంలో జ్వరం, దగ్గు, జలుబు లక్షణాలతో ఇంట్లో ఇన్పేషెంట్ గా చేరే పిల్లల సంఖ్య రోజు 300 నుంచి 400 వరకు ఉండేదని, ఇప్పుడు 80 నుండి 100 వరకు మధ్య నమోదవుతున్నదని దవాఖానా సూపరింటెండెంట్ ఉషారాణి తెలిపారు. ఇప్పుడు జలుబు, దగ్గుతో రోజు 250 మంది పిల్లలు ఓపీకి వస్తున్నారని, సీజనల్ వ్యాధితో పోల్చితే ఇది తక్కువేనని పేర్కొన్నారు. కాబట్టి తల్లిదండ్రులు ఆందోళన చెందాల్సిన అవసరం లేదని వైద్య నిపుణులు సూచిస్తున్నారు. ఐదేళ్లలోపు వయసున్న పిల్లల్లో జలుబు, దగ్గు కారణంగా జ్వరం కూడా రావచ్చు. 2-3 రోజులకు మించి జ్వరం ఉంటే దవాఖానాకు తీసుకెళ్లాలి. జలుబు, దగ్గు తగ్గడానికి వారం రోజుల వరకు సమయం పడుతుంది. అతిగా దగ్గు, జలుబు మందులు వాడొద్దు. కొందరు పిల్లల్లో రాత్రులు ఎక్కువగా దగ్గుతుండడం సాధారణమే. వైరస్ కారణంగా వారి ముక్కులో ఉత్పత్తి అయ్యే తెమడ రాత్రి పడుకున్న సమయంలో గొంతు వరకు వచ్చి చేరి ఇబ్బంది పెడుతుంది. కాబట్టి దగ్గు ఎక్కువగా వస్తుంది. భుజాలు, తల కింద తలగడ వంటివి పెడితే ఉపశమనం కలుగుతుంది. నెబిలైజర్లు వంటివి ఖచ్చితంగా వైద్యుడి సలహా మేరకే వినియోగించాలి. ఆస్తమా ఉన్న పిల్లలకు ఇష్టానుసారం నెబిలైజర్లు వాడితే మరింత ప్రమాదకరంగా మారే అవకాశం ఉంటుంది. జలుబు, దగ్గు లక్షణాలు ఉన్న పిల్లలను బడికి, జనం ఎక్కువగా ఉన్న ప్రాంతానికి తీసుకెళ్లకపోవడం మంచిది. జలుబు, దగ్గుతో బాధపడే పిల్లలకు ఎక్కువగా నీళ్లు, ద్రవాహారం ఇవ్వాలి. దగ్గు తీవ్రంగా ఉన్న పిల్లల కోసం వైద్యశాలల్లో రెస్పిరేటరీ ఓపీ నిర్వహిస్తున్నామని నీలోఫరి వైద్యులు తెలిపారు. అనుమానిత లక్షణాలు ఉన్న పిల్లలకు కరోనా నిర్ధారణ పరీక్షలు చేస్తున్నారు. జలుబు, దగ్గుతో బాధపడే పిల్లలకు వైద్యులు సూచించిన మేరకే మందులు వాడాలి. ఎక్కువగా యాంటీబయాటిక్స్, దగ్గుకు నీళ్లను మించిన అవసరం లేదు. ఎక్కువగా ద్రవాహారం తీసుకోవాలి. ఆడుకోలేకపోవడం వంటి లక్షణాలు ఉంటే వెంటనే దవాఖానకు తీసుకెళ్లాలని వైద్యులు సూచిస్తున్నారు.